ทุกคนเข้าใจพื้นฐานของชีวิต คือเข้าใจคำว่ากรรม กรรมแปลว่าการกระทำของตัวเฮาเอง กรรมนี่บ่ได้เกี่ยวกับว่าสิ่งศักดิ์สิทธิ์ดลบันดาล หรือผู้มีฤทธิ์ดลบันดาล บ่มีผู้ใดตกแต่งให้เด้กรรม ตัวเองเฮ็ดเอาเอง สัตว์โลกเป็นไปตามกรรม หมายถึงการกระทำของตนเอง เฮ็ดอิหยังไว้ก็ต้องได้สิ่งนั้นแหละ เป็นของตอบรับ บ่ได้มีผู้ใดดลบันดาลเด้อ ถ้าเฮาเข้าใจพื้นฐานตัวนี้แล้ว สัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดย่อมได้รับผลของสิ่งนั้น เฮาก็สิใช้ชีวิตแบบง่ายขึ้น โดยบ่ได้เกี่ยวกับความเชื่อ ที่เฮามันถอนยากๆ ที่เฮามันมีเหตุผลต่างๆ ที่มายกมาอ้าง มาต้าน มาทาน มาเฮ็ดให้เจ้าของเองนั่นแหละ เนิ่นช้า ไม่เข้าถึงความจริงของชีวิตตัวเอง ก็คือความเชื่อ คนมันเชื่อผีสางนางไม้ เชื่อเทวดาอินทร์พรหมว่าดลบันดาล เชื่อว่ามีเทพเจ้าดลบันดาล เชื่อว่ามีสิ่งศักดิ์สิทธิ์ต่างๆ ทั่วสากลโลกนี่ก็ว่าไปดลบันดาล ที่จริงบ่มีไผดลบันดาล ทุกอย่างเกิดจากเฮา ถ้าเฮาเข้าใจพื้นฐานชีวิตว่าสัตว์โลกเป็นไปตามกรรม จั่งซี้ มีความเห็นถูกต้องตามความเป็นจริงแล้ว เอิ้นว่าสัมมาทิฏฐิ มีความเห็นตามความเป็นจริงว่า เกิดแล้วต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย แล้วก็ต้องตาย มีความเห็นว่ากระทำสิ่งใดย่อมได้สิ่งนั้น บ่สงสัยธรรมชาติ คือเรื่องของธรรม บ่สงสัยอิหยังมัน ความคิดมันก็ไปในทางที่เป็น บ่ขัดแย้งกับความเป็นจริง เอิ้นว่าสัมมาทิฏฐิกับสัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม ก็ว่าไป เฮาเข้าใจพื้นฐานตัวนี้แล้ว ว่าบ่มีสิ่งดลบันดาลนะ พื้นฐาน ที่จริงพื้นฐานของแต่ละคนนะ บ่ว่าอยู่ต่างประเทศก็ตาม อยู่ไสก็ตาม ที่จริงมันมีความรักความเมตตาซึ่งกันและกันอยู่เด้ แต่ว่าเรื่องของคำว่าศาสนานี่สิมีอิทธิพลในการบังคับความเชื่อ มีอิทธิพลในการดำเนินชีวิตมากที่สุดก็คืออิทธิพลแห่งศาสนา มันเลยแยกเป็นตนเป็นตัวออกมาว่าศาสนาพุทธ ศาสนาคริสต์ อิสลาม ศาสนาต่างๆ เลยมีการแบ่งกันแยก ที่จริงธรรมะบ่แบ่งแยก ความจริงของทุกชีวิตสรรพสัตว์นี่บ่มีการแบ่งแยก เกิดแล้วแก่ เกิดแล้วเจ็บไข้ได้ป่วย เกิดแล้วหิว ร้อน หนาว พลัดพรากจากสิ่งที่รัก เป็นทุกข์ มีความโศก มีความอาลัยเหมือนกัน มีความปรารถนาความสุข ความอยากได้ อยากดี อยากมี อยากเป็นเหมือนกัน บ่ต้องการให้ผู้ใดมาเบียดเบียนเจ้าของเหมือนกัน นี่ธรรมะ นี่ความจริงของแต่ละคนเป็นแบบนี้เบิด บ่ต้องปฏิเสธ เป็นแบบนี้เบิดนั่นแหละ มีความปรารถนาความสุขเสมอกัน บ่ต้องการผู้ใดมาเบียดเบียนเสมอกัน นี่คือธรรม นี่คือความจริงของทุกชีวิตสรรพสัตว์นั่นแหละ แต่ว่าศาสนา บัดนี้เรื่องศาสนา พวกเชื่อเทวานิยม เอิ้นว่าพวกถือผี ก็เข้าใจว่ามีเทพเจ้าดลบันดาล นี่ เลยมีการขอร้อง มีการสวดขอร้อง สรรเสริญพระเจ้า เพื่อให้เขาเห็นใจ เพื่อให้เขาดลบันดาล นี่คือความเห็นผิด บ่เป็นความจริง ความจริงคือเจ้าของเฮ็ดเองนั่นแหละ อยากเรียนหนังสือจบหั้นจบนี่ก็ไปเรียนเอาเอง บ่แม่นเทพเจ้าเรียนให้ บ่แม่นพระเจ้าดลบันดาลให้ บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล อยากได้หยังกินข้าวก็ยังกินอิ่มเอาเอง ของง่ายๆ แค่นี้ก็ยังคิดบ่ออกนะ อยากกินน้ำก็ย่างไปกินเอง บ่มีพระเจ้าลอยมาดลบันดาลมา ส่ำนี้เขาก็ยังคิดบ่ออกนะ อันนี้แต่ว่าให้เห็นตามความเป็นจริง เฮาจั่งสิว่าใช้ชีวิตแบบเป็นอิสระจากอิทธิพลทางความเชื่อ อิสระจากพระเจ้า อิสระจากภูตผี อิสระจากศาลพระภูมิ อิสระจากเจ้าที่เจ้าทาง อิสระจากเทวดา พระพรหม พระอินทร์ นั่นนี่ สิดลบันดาล สิผิดใจพระเจ้า เป็นอิสระ เฮาสิบ่ได้กังวลกับย้านบ่ถูกใจพระเจ้า บ่ถูกใจพรหม บ่ถูกใจเทวดา บ่ถูกใจภูมิเจ้าที่เจ้าทางหม่องหั้นหม่องนี้ ที่จริงมันบ่มี มันเฮ็ดหยังบ่ได้ดอก หลวงพ่อก็เผาถิ่มมาหลายหม่องแล้ว บ่เห็นเป็นหยังเลย มีแต่แปลนโล่งดี นั่นแหละ ปราศจากความเชื่อสิ่งเหล่านี้ เฮาสิใช้ชีวิตง่ายขึ้น และจั่งว่า ธรรมะนี่เป็นความจริงของโลกอยู่แล้ว เกิดแล้วแก่ เกิดแล้วเจ็บ เกิดแล้วป่วย เกิดแล้วตาย ตัวเองเกิดเอง ตัวเองก็ต้องหาวิธีขจัดทุกข์ของตัวเอง หลายๆ คนเกิดมาแล้ว เวลาอกหักผิดหวัง บ่สมดังใจ เจ็บไข้ได้ป่วยก็ตาม อกหักผิดหวังจากความทำธุรกิจซึ่งกันและกันก็ตาม อกหักผิดหวังจากผัวจากเมีย จากความรัก อกหักผิดหวังจากลูกบ่ได้ดังใจก็ตาม แล้วสิมักบ่น จ่ม บ่น โทษ โทษเป็นเพราะผู้นั้น เป็นเพราะผู้นี้ เป็นเพราะสารพัด ก็ไม่รู้ว่าจะบ่นทำไม ในเมื่อตัวเองเลือกเองแท้ๆ เต็มใจรับมันซะติ นั่นแหละ หลายๆ อย่าง นี่คือคำว่ากรรมแท้ๆ นะ ก็คือการกระทำของตัวเองนะ บ่ได้ขึ้นอยู่กับผู้อื่นเด้อ ถ้าเฮาเชื่อเรื่องของกรรมตรงนี้แล้ว แล้วเฮาน้อมเข้ามาหาความจริงในชีวิตเฮา ร่างกายอันนี้บ่เป็นของเฮานี่ ถ้าเป็นของเฮา เฮาต้องบังคับได้ ไม่ให้ร้อน ไม่ให้หิว ไม่ให้หนาว ไม่ให้ตาย บ่ให้ปวดหัว บ่ให้ปวดแข้ว บ่ให้พลัดพรากจากบุคคลอันเป็นที่รัก บ่ให้พลัดพราก บ่อยากให้มารดาบิดาตาย บ่อยากบุคคลที่เคารพนับถือตาย บ่อยากคนที่รักเป็นลูกเป็นหลาน บ่อยากให้คนที่รักเป็นผัวเป็นเมียหนีตายพรากจากกัน เนี่ย จั่งซั้นนี่แหละทุกข์ ทุกข์เพราะว่ามันบ่ได้ดังใจ ทุกข์เพราะว่ามันบังคับบ่ได้ ทุกข์เพราะว่ามันยึดนี่เอง ยึดเป็นแบบนี้ ถ้าเฮาน้อมเข้ามาเบิ่งดีๆ เนี่ย ร่างกายนี่ก็ยังบ่เป็นของเจ้าของแท้ๆ สิไปว่าหยังกับกายผู้อื่น ใจผู้อื่น สิบังคับให้มันเป็นไปตามสิ่งตัวเองอยากให้มันเป็น มันเป็นไปบ่ได้ ตัวเองแท้ๆ ยังบ่อาจสามารถบังคับกายตัวเองได้ ตัวเองแท้ๆ ยังบ่อาจสามารถบังคับจิตตัวเองได้ นั่นแหละ จั่งว่าธรรมะคือน้อมเข้ามาเบิ่ง ให้เห็นตัวเองว่าทุกข์เนี่ย ทุกข์เพราะพลัดพรากจากสิ่งที่รัก ทุกข์เพราะว่าอยากได้สิ่งใดแล้วบ่ได้ดังใจ ทุกข์เพราะว่าป่วย สุดท้ายก็ทุกข์เพราะว่ากลัวตาย แต่ก็ต้องตาย หันเข้ามาหาสาเหตุมัน โอ้ ยึดมั่นถือมั่น อยาก ความอยากได้นั่น อยากเด่นนี่ แล้วก็บ่แม่นแต่อยากได้แต่เจ้าของ อยากให้ผู้อื่นเป็นแบบนั้นแบบนี้พร้อม นี่สาเหตุมัน และถ้าเฮาบ่ฟังธรรม เฮาบ่ฟังที่เพิ่นอธิบายหรืออธิบายแสดงธรรมนี่ เฮาบ่เข้าใจเด้ว่าชีวิตของเจ้าของนั่นน่ะเป็นแบบใด บ่เข้าใจความจริง แล้วก็บ่ยอมรับความจริง ถ้าฟังธรรมแล้วสิยอมรับความจริงได้ ค่อยใคร่ครวญพิจารณา เป็นดุจดังว่าแว่นส่องธรรม กระจกมันส่องเงา การกระทำของเฮาเอง ก็สิส่องความรู้สึกของเฮาเอง ส่องความจริงของเฮาเอง ก็เลยเอาว่าธรรมะนั่นแหละเป็นกระจกส่องธรรม จั่งรู้จักว่าเกิดแล้วก็แก่ เกิดแล้วก็ต้องเจ็บไข้ได้ป่วย เกิดแล้วก็ต้องตาย นั่นแหละ แต่ว่าเฮาจั่งสิใช้ชีวิต แล้วก็สัตว์โลกเป็นไปตามกรรม บุญกับบาป บุญคือความสงบเย็น บุญเป็นนามธรรม เป็นความรู้สึกที่สามารถสัมผัสได้ทางใจของเฮาเองอยู่แล้ว บุญอันเกิดจากการให้ทาน ทานแล้วบ่ได้หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ทานแลก บ่ทานขอ ส่วนมากมันทานแลกทานขอ สาธุเด้อ ให้ผู้ข้าพ้นทุกข์พ้นยาก อย่าให้เจ็บ อย่าให้ป่วยมั่ง ให้ร่ำให้รวยมั่ง นี่พื้นฐานตัวนี้ยังบ่มี ยังบ่รู้จักเลย นั่นแหละ เอิ้นว่าบุญอันเกิดจากการให้ทาน แต่ว่าอย่าหวังผลในทาน จะมีจิตผูกพันในผลแห่งทาน จะมุ่งการสั่งสม ก็เลยเกิดเป็นบุญ คือความสงบเย็นภายในตัวเอง และกระจายบุญโดยการอุทิศผลทานบุญกุศลกรรมดี เนี่ย กระจายออกไป กระจาย คือเป็นหยังเครื่องอุทิศ เพื่อให้เห็นความเห็นแก่ตัวของเจ้าของเด้ นี่หลักมันเลยอยู่นี่ เพื่อให้เห็นความเห็นแก่ตัวของตัวเอง คนเฮาว่า มาทานแล้ว มาทำบุญ โดยใช้คำเสื่อทำบุญ ถวายผ้า ถวายบาตร เจ้าภาพบวช หรือถวายที่ดินก็ซ่าง สร้างกุฏิวิหารศาลาก็ตาม ส่วนมากอยากแลก นี่ยังไม่ใช่บุญอันนี้ เป็นแค่ทาน อานิสงส์มันบ่เกิดกับใจ อานิสงส์หมายถึงว่าอารมณ์ที่พึงปรารถนาแห่งความสงบเย็น อานิสงส์แปลว่าจั่งซี้ ส่วนมากก็มีแต่ขอ มีแต่แลก มีแต่อยากพ้นทุกข์พ้นยาก มีแต่บ่อยากเจ็บอยากปวดอยากป่วย นั่นแหละเอิ้นว่าไม่ยอมรับความจริง ยอมรับความจริงคือเกิดแล้วก็ป่วย บ่มีหยังจีรังยั่งยืน ทุกสรรพสิ่งล้วนแล้วแต่เปลี่ยนแปลงไป บ่เป็นไปดังที่เฮาอยากให้มันเป็น ทุกสิ่งทุกอย่างก็ต้องพลัดพราก แตกดับ คือตาย เบิดทั้งสัตว์ทั้งคน คนกับสัตว์ สัตว์กับคนบ่ต่างกัน คือสิ่งเดียวกัน ถ้าเฮาน้อมเข้ามายอมรับความจริง เฮาก็ใช้ชีวิตง่าย เฮาก็ปล่อย เฮาก็วาง เฮาปลงได้ง่าย อันนี้ ถ้ามันบ่ได้ดังใจ ก็ไปหาบวงสรวงมั่ง ก็ไปหาแต่งแก้สะเดาะเคราะห์แคะมั่ง อันนั้นเป็นความเชื่อ บ่เป็นความจริงเด้อ ถ้าเฮาพิจารณาโดยเหตุโดยผล คือเฮาบ่รอบคอบเอง ใจร้อนเอง เนี่ย อยากได้เกินไป ความโลภครอบงำ ถูกหลอกถูกลวง ก็คือความโลภครอบงำ ลงทุนน้อยอยากได้หลาย เขาก็ตั๋ว ลงทุนหมื่นได้ล้านจั่งซี้ เอา เขาก็ตั๋วเอา นั่นแหละ หลายอะไรอย่างที่เฮาบ่เข้าใจชีวิต ถ้าเฮาเข้าใจว่า ชีวิตนี่ก็แค่หากินเพียงแค่รอวันตาย หากินซ้ำตาย สิ่งที่สำคัญสูงสุดในชีวิตของแต่ละคน อาหาร ที่อยู่อาศัย ยารักษาโรค ตลอดทั้งเครื่องนุ่งห่ม แค่ว่ามันประคองกันไป อยู่นำกันไป แล้วก็ตายจากกันนั่นเอง บ่มีหยังวิเศษเลิศเลอกว่านี้ บ่มี สิให้อมตะ สิบ่พลัดพราก บ่มี ถ้าเฮาเข้าใจข้อความนี้ ฮักกัน ผัวกับเมียฮักกัน พ่อกับแม่ฮักลูก ฮักหลาน พยายามน้อมนำเขาเข้ามา เพื่อสิฟังธรรมความจริง แล้วก็เพื่อสิฝึกหัดปฏิบัติตัวเอง ให้ปล่อยให้วางจากความยึดมั่นถือมั่น ให้ปล่อยให้วางจากทุกสรรพสิ่งล้วนแล้วแต่เกิดขึ้นเป็นธรรมดา มีความเคลื่อนไหว เปลี่ยนแปลงไปแล้วก็แตกดับเป็นธรรมดา สัตว์เกิดสัตว์ตาย คนเกิดคนตาย ทุกสรรพสิ่งล้วนแล้วแต่บ่จีรังยั่งยืนแล้ว การเกิดก็คือการเริ่มตายเนาะ การพบก็คือการเริ่มจาก คนเฮาบ่จากกันเป็น มันก็จากกันตายอยู่แล้ว สุดท้ายก็ตายจากกันทั้งหมด บ่มีอิหยัง บ่มีไผเอาหยังไปได้ ฉะนั้นควรปล่อยควรวางออก คือเข้าใจธรรมชาติมันแล้วก็ยอมรับ ยอมรับนั่นแหละปล่อยวาง มันเป็นแบบนั้นอีหลีนะ มันก็ปล่อยของมันเองนั่นแหละ ส่วนมากมันบ่อยากปล่อย บ่อยากวาง มันอยากยึด มันเลยไปหาถูกหลอกโดยหมอสะเดาะเคราะห์ โดยไปหาบูชาเครื่องต่างๆ สิ่งศักดิ์สิทธิ์ต่างๆ เพื่อสิมาดลบันดาลโชคลาภ ทรัพย์สินเงินทอง เพื่อทั้งเบิดเลย นั่นแหละ เฮาเลยบ่เห็นความโลภ บ่เห็นตัณหาตัวเอง ถ้าเฮาทานโดยบ่หวังผลในทาน จั่งซี้ มันก็เป็นการปล่อยวาง ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่มุ่งการสะสมในความอยากได้ อยากดี อยากมี อยากเป็น และทานนี้ประกอบไปด้วยน้ำใจ เมตตาและกรุณา คือการอุทิศผลทานบุญกุศลกรรมดี นั่นคือเกิดความสงบเย็นภายในใจตัวเอง ส่วนมากมันบ่ได้อุทิศแบบนั้น มันขอ นี่ให้เข้าใจอันหนึ่ง มันเลยเกิดกลายเป็นว่าจาคะคือความเสียสละในสิ่งที่ตนเองมีอยู่ โดยไม่ได้ยึดว่าเป็นของตน โดยบ่ได้หวังผลว่าทานนั้นจะกลับมาให้ผลเราเป็นร้อยเท่าพันทวี บ่แม่น น้อมเข้ามา สุดท้ายแล้ว ร่างกายเฮาก็ต้องตาย แล้วสุดท้ายทรัพย์สมบัติก็ต้องพลัดพรากจากมัน มันก็อยู่ของมันเด้ โลกมันก็อยู่ของมันคือเก่า และให้เห็น ที่จริงแล้วให้เห็นความรู้สึกของตัวเองที่กำลังเป็นทุกข์นี่เด้ ให้เห็นว่ามัน กูนี่กังวลเรื่องใด กูนี่บ่พอใจเรื่องใด กูนี่ทุกข์ยากลำบากกับเรื่องใด ยอมรับมัน มันก็ค่อยปล่อยค่อยคลายเองดอก ถ้ายอมรับมัน พ่อแม่เฮาก็ตายแล้ว ปู่ย่าตายายเฮาก็ตายแล้วเนี่ย เราคิดเบิ่ง คนตายมาเป็นรุ่นๆๆๆ เห็นไหม พุทธเจ้าเฮาเป็นผู้สั่งสอนแท้ๆ เพิ่นก็ตายแล้ว 2,000 กว่าปี ไล่มา หรือเลยกว่านั้นไปอีก ไล่มา ตายเบิดล่ะ เดี๋ยวสักวันหนึ่งเราก็ต้องตายเด้บัดนี้ นั่น เฮ็ดจั่งใดเฮาสิบ่เป็นทุกข์ เฮ็ดจั่งใดเฮาสิวางจางคายออกได้ เนี่ย เพิ่นจึงมีวิธีฝึกหัดปฏิบัติ เพื่อให้ลืม โลกมันสอนให้จำ จำแล้วก็ทุกข์เด้ โลกสอนให้จำ จำไปจนตาย ตายแล้วก็เป็นทุกข์ แต่ว่าธรรมน่ะสอนให้ละ ให้ปล่อย ให้วาง หรือโลกสอนให้จำ ธรรมสอนให้ลืม นั่นแหละ อันใดเฮาบ่คิดพ้อ เฮาบ่เป็นทุกข์เด้ แล้วก็บ่ต้องไปคิดถึงคิดพ้อมันอันจักอันจักอย่าง อยู่กับความว่างน่ะ มันสิเอาทุกข์มาจากไส แล้วมันก็บ่มีหม่องเกิดพร้อม บ่เกิดบ่ตายพร้อม มันบ่มีที่ตั้ง เพราะว่ามันไปคิดถึง คิดพ้อ คิดถึงเรือกสวนไร่นา คิดถึงรถ เงิน ทอง กิจการ ลูกหลาน บาดสิตายสักดึกๆ เข้า นั่นแหละ จิตมีที่ตั้ง ก็อาศัยตรงนั้นแหละเป็นที่ตั้ง ที่คิดถึง แล้วก็คิดนึกปรุงแต่ง เกิดอารมณ์ไม่พอใจ เกิดอารมณ์โศกเศร้า เกิดอารมณ์อาลัยอาวรณ์ ภพเกิด ตายตอนนั้นปุ๊บลงนรกทันที มันบ่ได้ยากเด้ อันลงนรก เพราะทั้งหลายนั่นน่ะ ส่วนมากมีแต่ความคับแค้นใจ บ่พอใจซึ่งกันและกัน หาหยังหานั่นนี่ แล้วมันบ่ได้ดังใจ มันโมโหใส่กันโลดนะ การสิปล่อยจริงๆ นั่นน่ะ ยากอยู่เด้ แต่ต้องอาศัยธรรม และอาศัยข้อวัตรปฏิบัติ อาศัยสติปัฏฐานสี่ อาศัยลมหายใจเฮาเอง ตั้งแต่เกิดมาน่ะ บางคนบ่รู้จักว่าเจ้าของหายใจซ้ำเด้ บ่เคยคิดถึงลมหายใจ คิดหาแต่เงิน จั่งซั้น จนตายไปเลยล่ะก็บ่รู้เรื่องอีก นั่นแหล้ว ถ้าว่าตายแล้วไปสวรรค์โลด จักสิเอาหยังไปสวรรค์ นี่แหละ จั่งซั้น สำหรับพระพุทธเจ้า เฮาบ่ได้สอนว่าให้ไปแค่สวรรค์พรหมโลก อันนั้นเป็นแค่เครื่องรองรับในการทำดี ทำบุญ ทำบาป เรื่องสวรรค์ เรื่องนรกนะ แต่พระองค์ให้เฮาสละออกจากความยึดมั่นถือมั่น สัพเพ ธัมมา นารัง อภินิเวสายะ นี่ สิ่งทั้งหลายทั้งปวงนี่นะ มีความเกิดเป็นธรรมดา มีความเสื่อมสลายแตกดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น บุคคลผู้ใดไม่ยึดมั่นถือมั่น บุคคลนั้นก็พ้นจากทุกข์ทั้งปวง แต่บุคคลผู้ใดยึดมั่นถือมั่น มีความหวังอยู่กับสิ่งนั้นๆอยู่ บุคคลผู้นั้นก็สู่ทุคติเหมือนเดิม หมายถึงทุกข์เหมือนเดิม จั่งซั้นแหละ เฮาต้องฟัง แต่เฮาต้องฝึกหัดตนเองนะ รู้อยู่ บารมี 10 หรือมีทานเป็นเบื้องต้น มีอุเบกขาเป็นเบื้องปลาย ธรรมะนี่สูงสุดก็คือการปล่อยวาง คือนิพพาน แต่ว่าเฮาก็ต้อง พื้นฐานเฮาต้องหนักแน่น พื้นฐานมีทาน มีศีลเป็นต้น ค่อยๆ กระดึบกระดึบขึ้นไป เฮาสิกระโดดใส่ยอด 10 เมตร เฮากระโดดบ่ถึงเด้ ทานเป็นเม็ดที่หนึ่ง ศีลเป็นเม็ดที่สอง เนกขัมมะที่สาม ปัญญาที่สี่ วิริยะ ขันติ สัจจะที่ห้า จนถึงที่สุดแล้วก็ขั้นที่ 10 มันคืออุเบกขา คือการปล่อย คือการวาง เฮาสิกระโดดขึ้นไปยอดมันบ่ได้ นั่นแหละ ต้องค่อยๆ เป็นค่อยๆ ไป พวกบ่ได้บวช พวกชาวบ้านมีลูกมีเมียอยู่กะแย่งกิเลสมาแหน่ในความคิด แย่งความอยากได้อยากดีมีเป็นมาแหน่ แย่งความโมโหมาแหน่ ไหว้พระสวดมนต์แหน่ ฟังธรรมแหน่ แล้วก็มาฝึกมาปฏิบัติเอาแหน่ เพียงเล็กๆ น้อยๆ พอได้เป็นอุปนิสัยของตนแหน่ อย่าจ่มแต่ว่าทุกข์ว่ายากหลาย แต่สิจ่มเป็นหยัง บ่นทำไม ในเมื่อตัวเองเป็นคนเลือกเอง คือบ่พอใจดีใจกับมันโลดอันทุกข์ นั่นแหละ ฉะนั้นพุทธเจ้าจึงสอนให้เฮาเห็นทุกข์ กำหนดรู้ทุกข์ เมื่อเฮากำหนดรู้ทุกข์แล้ว เฮาก็มีวิธีดับทุกข์เอง แล้วก็ทุกข์ก็ดับไป ด้วยการปฏิบัติของตนเด้อ อ่ะ พอ